దొంగ పిల్లి ఏం చేస్తున్నావు? కిటికీలో ఆడుకుంటున్నావా? తీస్తున్నావా? ఆ చెట్టు మీద కాకి ఎట్లా నడిచేది? డాగ్, కుక్క, పాము, అమ్మా ఆవు, అమ్మా అంటుందా? పిల్లి, మియావ్ అంటుందా? మంకీ, అమ్మా ఎన్ని తెలుసు నీకు బంగారు? టైగర్, పులి, బో అంటుందా? భయపెట్టిస్తుందా? డాడీ ఎట్లా మారుస్తారు? దెబ్బలు పడతాయి నీకు. డాగీ అనుకున్నారేమో. డాడీ అని డాడీ ఎట్లా మారుస్తారు అంటారు కదా. డాడీ ఎట్లా అరుస్తారు? మా డాడీ ఎట్లా మార్చేది? డాడీ అరవరు. దెబ్బలు పడతాయి. దెబ్బలు పడతాయి అంటాను నేను.